เออ เห็ดสองคน หน่อพอดีแกง เออ อันนี้ของเจ้าเด้อเพื่อน กินเอื้อย กินมา ตำกันก่อนเด้อพี่น้อง ประเพณีแต่ข่อยอย่าว่าสั่นว่าสิ มา ข่อยยืนถือกล้องเด้อพี่น้องเด้อ ตำเลยนะ มา มา เป็นหยังอยู่เลยนะฮะ รออยู่เลย ในงา ในงาเราเองนะ ตำ ก็อันนี้ก็จะตำนิดหน่อยเว้ย โอ้ย เอาบ่เข้า บ่ นี่เอาโลดไปยังไงครับ หน่อไม้ครับอันนี้ บัดตอนนั้นยังบ่แกะคือสิแกะบ่ได้ โอ้ย มันใหม่ๆ สดๆ เนาะ บ่แม่น มันหน่อน้อยคือสิแกะบ่ได้นะ ไอ้กิ้ว ไอ้กิ้วบอก โอ้โห เด้อ แซ่บบ่ แซ่บแฮงมัน ไม่ใช่อันบ่เห็นแบบๆ สายสั่นแบบใส่ เออ เอาเสียหลัก กำลังต่อคลิปอยู่ ไปหน่อยเอ้ย เอาหนึ่ง โดย อย่าหลีกลิ้นนะ อย่าหลีกลิ้นนะ รายการก็นอนเลยเด้อ พี่น้องไปดูกันนะ แซ่บบ่ล่ะ แซ่บ เอากินข้าวครับ กินข้าวไปกิน แซ่บนะหมดแกง กินข้าวแซ่บอยู่เลย อันไหนหลัง แซ่บบ่ แซ่บ ผมกินบ่เป็นเลยนะ บ่เป็น มันก็เห็นแค่อีเตือกว่า เออ ไม่ต้องอีเตือกเลย ป้าต้องกระดาษหลัง จักสิแป้ไปยังทำเลย จะมีแต่ซื้อเอาบ่ ผมคนหนึ่งมองงามกว่าหมู่ มือตรงนั้นเสร็จบักใหญ่ บ่ อีตรงงามเลย อีตรงนี่ละได้ อีตรง ผมคนนี้เป็นทางนกเลยล่ะ ได้เลย ใส่แน่นแบบ เลือดในใจจะไปตัวยังมา อย่าแม่ ก็บ่ได้คิดตัวเองแกงแซ่บอันนี้ แซ่บ แซ่บไหน เนี่ยเจ้าของ บ่ได้เอามาแซ่บ แซ่บ น้องคนจึงเอามาแซ่บ เบิดทุกอันนั่นเลย ครับ แม่นอยู่เด้อพี่น้องเด้อ ชุ่มแซวหน่อยหนึ่ง ตัวนี้สิใส่ ชุ่มแซวแกงหน่อไม้ตลก มาสิใส่เบอร์ล่าง เบิดก้อนจาน เขาจีนให้ใหม่นะ ไอ้อ้วนนี่มันชุ่มแซว แกงเผ็ด แกงเผ็ดเอาใหม่จ้ะ แกงหน่อไม้ก็มันแซ่บ ก่อน ก่อน ไม่น้อย เอาไว้ ไม่น้อย ไม่น้อยแซ่บ จบไปละ ของเจ้าก็มี นานๆ เดี๋ยวกินแกงหน่อไม้แซ่บ แกงหน่อไม้ กินแล้วนะ กินแล้วนะ สิบดอันนี้ ไปเที่ยวบ่เฮ้ย มันมากับแม่น้อยสองคนคืนดึกเลย ประมาณ 9 โมงเนาะ มา 9 โมง มาฮอด 10 โมง เออ ชื่อ เป็นหยังคือบ่บ่าย 2 บ่าย 1 บ่าย 2 มาตอนเที่ยงเดียวครับ ว้าย เขาก็บ่ได้อยากให้มาเด้ สบายดีเด้อพี่น้องเด้อ อ่ะ ปูยัง ปูสิปูเสื่อนอนนี่ สิบดอันนี้ เคยเป็น สิหว่านหอมปอกไก่กินเบิดแล้ว หว่านใหม่ ใส่ขวด มาทำเมนูแกงไข่ด้วยพี่น้องเด้อ อ่ะ มื้อนี้ก็ อ่ะ กราบทักทายสบายดีพ่อแม่พี่น้อง จะเอาขวดไปไว้ใส่เบิดก่อนนะ แซ่บ เข้าหาขนาดเนาะวานนี้เนาะ มันจักซ่าไปนั่งกินกาแฟเฉยเนาะ อัดประตูล็อกไปเนาะ สู่ห้องไว้ ต้องให้เขาออก ลงสระบัวเลยเด้อหลานเจ้าค่ะ ออโต้ ออโต้ อย่าลง ต่อเลยย่านนี่ หมอนั่นบ่ย่านเลยหมอ มีเงิน ข่อยบ่มีผลประโยชน์หยังให้กับไผ เอาเป็นว่าผู้ใดดีข่อยก็ดี ผู้ใดบ่ดีข่อยก็คือถอยห่าง ข่อยสิบ่ไปเกาะแกะ ถอยห่างพี่น้องเอ้ย ฮู้แล้ว เออ มึงนิสัยแบบนี้เนาะ ถอยออกแค่นั้นแหละ เวลากูบ่มีมึงทำโตกับกูแบบนี้เนาะ เฮาก็ถอยออกว่าซั่นซะ รู้แก่ใจพอ บ่ต้องเว้าใส่เขาอีกดอกว่านั่นเนี่ย มีแต่ว่าผู้ใดดีกับกู เออ กูเก็บไว้ในใจ มื้อใดกูมี มื้อใดกูสิตอบแทนมึง ตอนนี้เว้ายังบ่ได้ เพราะเฮาบ่มี ให้มันมีซะก่อนว่าซั่นซะ แต่คนใดที่มันดูถูกเฮานะเก็บไว้ เมื่อก่อนสมัยตะกี้นะเด้อ ข่อยสิบอก ข่อยเอากับบ่าวเพชรแรกๆ อะ มันก็มีช่วงขึ้นช่วงลงแบบนี้แหละ เวลาบ่มีนะ เข้ามายังบ่มี คือเขาเจ้าเว้าใส่ขึ้นมานี่ ข่อยก็ยังอยู่ได้เท่าคุมื้อนี้ ข่อยกับบ่าวเพชรนะ มันบ่แม่นว่าเฉพาะผัวและเมีย มันเข้าใจกันมากกว่าหั่น มันเป็นทั้งพ่อทั้งแม่ทั้งพี่ทั้งน้อง มันเป็นเหมือนคนคนเดียวกัน ถ้าซุเจ้าสิว่า ฮักผัวหลายมีแต่ปกป้องผัว กับผัวก็บ่ได้เฮ็ดหยังให้เฮาผิดมกผิดใจนี่นะ บ่าวเพชรลาวก็บ่ได้เฮ็ดให้ข่อยแบบ สิมานั่งจ่มให้ลาวแบบนี้นะ ไปไสเฮาก็ไปนำกัน เออ เห็นหน้าผัวเห็นหน้าเมียแบบนี้ เฮาเฒ่าเลย ลูกก็มีนำกันละ มันเป็นแบบว่า เขาเอิ้นว่าจั่งใดล่ะพี่น้อง เขาเอิ้นว่าผัวเมียถ้าอยู่นำกันเข้าใจกัน มันก็คืออยู่นำกันได้ดน มื้อนี้เขาบ่อยากชนะเจ้าดอก นอนบ่ มื้อ อาบน้ำ ไป ไป ไปอาบน้ำ ยอมเมียทุกอย่างอะ ไป ไปอาบน้ำ ไป ชนะไปแล้วเป็นทุกข์ อย่ามาฮ้องคือข่อยอยู่นี่เด้อ ข่อยตีจะได้ ชนะเมียได้ ก็เว้าคุณน่ะ บักแมงดา บักแมงดา พอพูดแมงดานี่จักมันเป็นอะไรดอก ข่อยก็บ่ฮู้เนาะพี่น้อง แมงดาอันกินในอีครก สูบในอีครก คนเฮาก็เฮ็ดนำกันละผัวเมีย แมงดาก็คือเกาะผู้หญิงกิน แต่ข่อยพันมีเพียงให้เกาะ กูก็มีแต่หมอย เขามีสมบัติให้ผัวเกาะก็ยังพอใคร อันนี้เขาพาผัวมาก็ยังบ่ไปอาศัยไผเนี่ย มาเช่าเฮือนอยู่นี่ คือเบิ่งเลย ย้อนว่าบ่อยากยากพี่ยากน้องยากพ่อยากแม่ แม่น ทางที่ดีก็เฮานับเอาหมดแล้ว เฮาปล่อยวางซะแม่ เออ ปล่อยก็ได้ปล่อย ตัวบ่ปล่อยก็บ่ปล่อยได้ปล่อย อันที่บ้านนี่มาปล่อยเบิด เฮาก็ปล่อยว่างเอา เอาพี่น้องเอ้ย พอส่ำนี้ละเด้อ ก่อนนอน ขออยากนอน อยากนอน ตาก็เยิ้มละ ก็เฮ็ดสู้ไปเพื่อลูกเฮาล่ะพี่น้อง เป็นอะไรก็เป็นละ เอ้า ชีวิต